สวัสดีอย่างเป็นทางการ ตื่นเช้ามาเลยพี่น้องเอ้ย ตื่นเช้ามาก็มาเห็นคอมเมนต์ เห็นคอมเมนต์สาระแนเสือกเรื่องชาวบ้าน แม่นเรื่องของตัวเองแต่พากันเสือกดีนักพี่น้องเอ้ย ปากบอกว่าเกลียด ปากบอกว่าซัง ซัง ซัง ซังอีคางคก ซัง ซัง เกลียดปากมัน เกลียดสันดานมัน ว่าซั่นพี่น้อง ขนาดซังนะนี่ ขนาดกูไปกับสาวน้อยเมื่อวานนี่ กูบ่ออกคลิปนะ ยังไปเว้า พากันไปหุ่มเว้าใส่กูในช่องเขา อ๋อ ขนาดบ่ได้มีกูได้นะ เขาถ่ายคลิปแต่เขานะ บ่ได้มีกูเลย ยังสาระแนไปคอมเมนต์เว้าให้กูอยู่ในช่องเขา เออเนาะ ฉะนั้นสิมีกู ขนาดบ่มีกูนะฮะ บ่ได้เห็นกู บ่ได้มีเสียงกูอีก แม่น้อยพาคางคกไปหายืมเงินติ ว่าซั่น เงินเดือนบ่พอใช้บ่ อีห่าหนึ่งมันอยู่ในเฟซบุ๊กกูนะ เดี๋ยวกูสิโทรไป เดี๋ยวมึงหลับนำนะ เอากูโทรไปนะ เออ เวลาอันแอบแฝงมาโทรเล่นนำกู ไอ้สันดานเลยเนาะ เออ เฒ่าพอสิตายเลยก็ได้ มันเกียมกะลาหัวอยู่ มันธุระหยังของสู สูจังสิมายากนำเรื่องหนี้เรื่องสินกูนี่ ธุระอีหยัง ฮะ สุกูไปเล่นนำกันนี่ คิดแต่ว่าไปยืมเงินยืมคำบ่ คนเฮาไปเล่นนำกันนี่ คนเฮาเล่นนำกันนู่นนี่นั่น คิดว่าเฮานี่ไปหายืมเงินคนโลด โอ้ มันยืมง่ายบ่ ถ้ามันยืมง่ายมันคือสิบ่หิวดอกเนาะ คนเฮานะ ถ้ามันยืมเงินง่ายปานนั้นนะ มันคือสิบ่อึดบ่อยากเงินดอกเนาะ เออ ยืมมาแล้วบ่ได้ใช้ คือสูว่ากูนะ ยืมมาแล้วมันก็ไม่ใช้ โอ้โห ไปยืมแหมจักร้อยแห่งนี่ เออ ยืมมาบ่ได้ใช้นี่ พาคางคกไปยืมเงินติแม่นาย ผู้ใดบอกสู กูคือสิมาฮู้ดีแท้ อีใดมันรับจ้างบอกสูนั่น เรื่องภายในครอบครัวกูนี่ สูคือมาฮู้เบิดทุกอย่างกูแนวตายแท้ เออ อีใดมันเว้า กูขอให้กรรมตามสนองมันไวๆ เด้อ มันบ่ชาติใดดอก ชาตินี่แหละ กูถ่าเบิ่งชีวิตพวกมันอยู่ อีใดมันเฮ็ดหยังใส่กูนะ ชาตินี่แหละ อีใดมันขายข้อมูลกูนะ เออ ชาตินี่แหละ อย่าคิดว่าตัวเองดี อย่าคิดว่าตัวเองเด่นกว่าคนอื่นเขา การทำโตนะ ชีวิตมึงก็ตายทั้งเป็นคือกันแหละ อีใด อีห่าใดก็ได้ อีที่ว่ามายุ่งกับชีวิตกูนะ ตายทั้งเป็นมันแหละ ชีวิตมันนะ ขนาดกูไปถ่ายคลิปอัน กูบ่ได้เว้าหยังเลย กูบ่ได้ออกกล้องเลย กูฮอดบ่ได้อยู่ในอันสาวน้อยถ่ายคลิปซ้ำ เขาไปด่ากู ไปเว้าให้กู กูก็งงเลย กูก็งงเลย ไปหายืมเงินติว่าซั่น เอ้า ถ้ายืมน่ะมันสิผิดหัวปอดสูหม่องใดล่ะ ถ้ากูสิไปหายืมเงิน มันสิหนักหัวปอดสูหม่องใดแหละ สูบ่ได้มาใช้หนี้ให้กูน่ะ มันไปหนักกระบาลส่วนใด ซีกซ้ายหรือซีกขวาสูละหนักกระบาลหัวสูนั่น เออ สูจังสิมาเดือดร้อนบ่ อีสันดอน ปัดสิมาเดือดร้อนที่ซังชีวิตกู กูสิเฮ็ดหยังก็เรื่องของกูแหละ กูบ่ได้ไปยืมเงินญาติโกโหติกาสูหรอวะ บ่ได้ไปเอานำพ่อนำแม่พวกคุณไม่ใช่เหรอ พ่อแม่คุณไม่ได้เอามาปล่อยไม่ใช่เหรอ บัดมาเดือดร้อนบัดนี้พี่น้อง เออ กูสิไปไสมาไสกับคนนี่บ่ได้เลยนะ โอ้ กระดิกออกไปหน่อยหนึ่งนี่บ่ได้เลย สาวน้อยลาวก็ถ่ายคลิปกับน้องลาวกับสาวหมวยสองคน เขาบ่ได้เกี่ยวกูเลย กูบ่ได้อยู่ในเหตุการณ์นั้นซ้ำ เขาถ่ายคลิปกันนะ เออ เพราะว่าพาคำไปเว้าใส่กู แค่ได้ยินว่ากูไปเล่นกับสาวน้อย ไปเฮือนสาวหมวยเมื่อวานนี่ เฮ็ดคลิปเมื่อวานนี่ ก็พากันแห่เขาไปเว้าใส่กู อีพวกหมาบ่มีสารเลยเนาะ เออ อีอันนึงเดี๋ยวกูสิโทรไปอยู่ในเฟซบุ๊ก มึงรับสายกูหน่อยเด้อ ถ้ากูโทรไปนะ เวลานั้นติมาโทรเว้าเล่นนำกู มาเว้านำกู ซื่อๆ นะสาวมนให้กำลังใจ ไม่ต้องคิดมาก บัดในยูทูบล่ะ โอ้ย นี่แหละเขาเอิ้นหน้าหวายหลังหลอก พี่น้องเอ้ย ในอันโทรเล่นนำเฮาเว้าแนวหนึ่ง พอไปเว้าพื้นเฮาอีกเว้าแนวหนึ่ง อีหน้าหวายหลังหลอกเอ้ยเนาะ อีเฒ่ากะโหลกกะลา เฒ่าบ่เกียมกะลาหัว กูเว้าหลอดอะไรเด้อบัดนี้ คนเฮาเนี่ยมาเว้าหยังใส่กัน เว้าหยังแต่ละอย่างแต่ละคำนะ กรุณาแน่ สิเว้าสิว่าสิคิดหยังใส่คนอื่นนะ เบิ่งแน่ สูน่ะเกิดมาสูบ่เคยมีหนี้บ่ กูถามแน่ สูรวยเลยบ่ สูเกิดมานี่สูรวย พ่อแม่สูปูฐานไว้อย่างดีเลยบ่ ครอบครัวสูน่ะ สูบ่เคยมีหนี้บ่ เขามีหนี้แต่เขาก็ใช้ กูก็ใช้คือกัน เออ กูบ่ใช้ กูใช้คือกัน แต่กูบ่มีก็ต้องเข้าใจ คนมันบ่มีก็คือบ่มี บ่มีสิมาบังคับให้มี มันเป็นไปบ่ได้ ก็บ่อยากเว้าดอกว่า เออ ไปยืมหนี้มา เวลาอยากได้น่ะ เอา แต่เวลาเขาถามบ่มี บ่มี เออ มันก็บ่แม่นดอกพี่น้อง เอาก็พยายาม ข้อยก็บ่เว้า บ่หมายความแบบนั้นดอกว่าบ่มีก็บ่ได้ให้ ให้ แต่ต้องใช้เวลา ข้อยบ่เว้าว่า กูบ่มีสิเฮ็ดแนวใด สิเฮ็ดแนวใด ข้อยก็บ่เว้าแบบนั้นพี่น้องเอ้ย เออ มันก็ต้องให้เวลาเฮาหาเงินหาคำคือกัน บ่แม่นสิมาเขี่ยวอยากได้เดี๋ยวนี้ เดี๋ยวนี้ เดี๋ยวนี้ มันก็บ่ได้ มันก็ค่อยเป็นค่อยไป แม่นสิมาเว้าใส่ไปหายืมหนี้ยืมสินติ บ่มีผู้ใดดอก สิอยากสร้างหนี้สร้างสิน ถ้าบ่มีความจำเป็นนะ สิบอกไว้ให้เด้อ ถ้าบ่ถืกกับตัวเองน่ะ มันบ่ฮู้สึก แม่นหยังก็ตาม คือถืกคนด่าคนป้อยคือกัน ถ้าบ่ถืกตัวเอง ถืกเขาเจ้าเว้าใส่ตัวเองเนี่ย บ่มีความรู้สึก คือจั่งซี้นี่ ข้อยออกมาเว้าจั่งซี้ เครียดแล้วบัดนี้ เครียดแล้วไปด่าข้อยแล้วบัดนี้ พากันเครียดแล้วจุกอยากตายแล้วบัดนี้ กูเห็นอีอันหนึ่งดอก ซังกูแฮงแฮง ซังแฮง ซัง แต่ว่าบ่เลิกเว้าเรื่องกูนะ จักซังแบบใดบ่เลิกเว้าเรื่องกู กูก็บ่เข้าใจ ถ้าซังน่ะบ่ต้องเว้าถึงเขา บ่ต้องเอ่ยถึงเขา เขาเอิ้น การที่เงียบน่ะ มันเป็นเรื่องที่ดีที่สุด สิบอกไว้ให้ ถ้าซังคนละเฮ็ดให้มันบ่ฮู้จักว่าเฮาซังมันน่ะ มันแฮ่งเสียใจคนที่มันฮู้จักว่าคนซังมันน่ะ เข้าใจไว้เด้อ เออ การบอกเลิกคือการเงียบๆ คือการเจ็บปวด การที่คบคนคือกัน ถอยออก ถอยออกมาทีละก้าว ถอยออกมาทีละก้าว บ่ต้องให้มันฮู้ว่าเฮาซังมัน เข้าใจไว้ซะ ถอยออกมาเรื่อยๆ เรื่อยๆ แล้วก็ค่อยห่างไป การเลิกคบคนน่ะ ต้องเว้าหลายเรื่องดอก มันเว้าดีนำก็ดีไป บ่ต้องด่ามันอีก บ่มีประโยชน์ เขาเอิ้นถ้าคนด่าคนป้อย คนลำลีลำไรน่ะ เขาเอิ้นคนเป็นห่วง เอามาเฮ็ดหยังของอันนี้ฮะ บ่ มาเฮ็ดพี่สังของ สิไปใส่เพียงของอันนี้ฮะ นางเอ้ย นางเอ้ย เล่นมาเหมาะแม่ๆ เล่นนะครับของ โอ้ย เด็ดเอาหัวหน่อย เอาให้มันนี่เห็นไหม นะ ซังบอกว่าคอยเว้าคอยว่าใส่เขา นี่มาติดตามชีวิตกูพี่สังกะดอกกะเดี้ย หนีไปตายได้แล้ว มาจองล้างจองผลาญพี่สัง มาราวีพี่สัง มึงขี้จะหม้อข้าวแกงหม้อข้าวพ่อข้าวแม่ บอกมึงจั่งสิมาเดือดร้อน ฟ้ามันไปใส่ ฟ้ามันไปใส่ ฟ้าไปไหน ฟ้า ฟ้าของไปใส่ ฟ้าอีหล่า ฟ้าของอีหล่าไปใส่ เอาเว้าใส่เด็กน้อยคือกัน ปัญญาอ่อน ผีบ้า ลูกผีบ้า ลูกปัญญาอ่อน บ่ลูกมึงอะบ่บ้า บ่ลูกมึงนะ คักกว่าลูกกูอีก สันดานหมามึงนี่นะ จิตใจต่ำตม พวกมีปม พวกที่มักเว้าใส่คนนี่พวกมีปม ผู้ใดโทรมาเว้าเรื่องกู ผู้ใดโทรมาเว้าเรื่องกู พวกมีปม บ่อยากเว้าปมมัน จั่งมันสิผูกคอตาย สาระแหน่ เห็นกูไปอยู่ช่องใดสาระแหน่ช่องนั้น อีพวกหมาบ่มีสารเด้เนาะ No, no. โนเนี่ย เออ มาหอมแก้มหน่อย มาหอมแก้มหน่อยนะ เอ้ย มีแฮง ลูกไผมันกะแพง สูเห็นบ่ กูแพงลูกกู มึงสิมาเว้าใส่กูเห็น อะ